우리가 지친 몸을 이끌고 집에 돌아와서 맥주 한 캔을 딱 까서 꿀꺽꿀꺽 마실 때 행복함을 느끼곤 하잖아요. 이 역시도 과학적으로 증명되었다고 합니다. 미국 인디애나 의과대학 연구팀은 성인 남성 49명을 대상으로 두 차례 실험을 진행했습니다. 첫 번째는 이온 음료를 15ml 마시고 15분 뒤에 뇌활동을 촬영했고, 두 번째는 맥주를 15ml 마시고 15분 뒤에 뇌활동을 촬영했는데요. 그 결과 이온 음료를 마셨을 때 비해 맥주를 마셨을 때 뇌 속의 도파민 생성이 늘어나는 것을 확인할 수 있었습니다. 도파민은 행복과 쾌락을 느끼게 하는 신경 전달 물질 중 하나인데요. 매우 적은 양의 알코올임에도 불구하고 도파민이 생성되었던 것이죠. 연구를 이끈 데이비드 카레켄 박사는 맥주 내 알코올이 아닌 맥주 자체의 맛만으로 도파민의 생성을 유도할 수 있다는 사실을 알게 됐다라고 설명했습니다. 맥주를 마실 때 행복할 수 있는 이유가 진짜 있었네요.